नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी महालयात एई एटी फुलर महत्व कि एई फुलटिरे एई कामटि करिले टका पैसा दुगुण बृद्धि पाबो तारे दुटामान कथा लई आपनालोकर ओसरत उपस्थित होइछो। बंधु बान्धवी एइबार महालया परिछे 14 अक्टोबर अखोमिया आहार माहर 26 तारिखे एई पवित्र दिनटित एई फुलपाहेरे एई एटि काम करिले धन टका पैसा दुगुण होर उपरियो घरखनलै सुख शांति आहिब। गतिके जानु आहक एई उपायटि आमी केनेकै करिब लागे। बंधु बान्धवी सकल महालयार दिनटिर विशेष महत्व आछे। एई महालयार दिनटित जदि पूजा पार्वणत आपुनि एई एटि फुल लई पूजा करिब पारे तेन्ते अत्यन्त मंगल हय। घरत अपराजिता गछ थकाटो खुबै मंगलजनक। एई अपराजिता गछे घरर वास्तु दुख दूर करार उपरिओ आछे बहुतो गुण। बंधु बान्धवी सकल अपराजिता फुल হৈছে মা দুৰ্গাৰ অন্য এক নাম আৰু মা লক্ষ্মীৰ এই ফুল অত্যন্ত প্ৰিয়। গতিকে এই ফুল দি মহালয়াৰ দিনটিত মা লক্ষ্মীৰ ওচৰত পূজা কৰক। হিন্দু শাস্ত্ৰৰ অনুসাৰে এই মহালয়াৰ দিনটিত মা লক্ষ্মীক অপৰাজিতা ফুলে পূজা কৰিলে অত্যন্ত প্ৰসন্ন হয়, লগতে দুৰ্গা মাও সন্তুষ্ট হয়। এই দিনটিত অপৰাজিতা ফুলে মা লক্ষ্মীক পূজা করিলে বিশেষ কৃপা প্রাপ্ত হয়। এই পবিত্র মহালয়া দিনটিত রাতেপা সোনকালে শুই উঠি স্নান আদি করে অপরাজিতা গছর পৰা এটি অপরাজিতা ফুল ছিঙি আনি মা লক্ষ্মীর চরণত অর্পণ করে পূজা প্রার্থনা করক। আর পূজার শেষত বা প্রার্থনার শেষত মা লক্ষ্মীর চরণের পৰা ফুলটি লৈ এটি শুদ্ধ পাত্রত রাখক। তার পাছত টকা পয়সা থকা বা সোনরূপ থকা আলমারি বা বাকসত সেই অপরাজিতা ফুলটি রাখি দিব। ইয়ার ফলত আপনার ঘরত কোনোদিন ধন টকা পয়সার অসুবিধা নহয় আর সুখ সমৃদ্ধির অভাব নঘটে। সদায় ঘরখনত সুখ।